요즘 한국 주식시장 정말 뜨겁죠? 코스피가 연일 역사적인 기록을 갈아치우고 있는데요. 과연 이게 축배를 들어야 할 거대한 모닥불일까요? 아니면 혹시라도 곧 터져버릴지 모르는 위험한 거품일까요? 지금부터 그 속을 한번 제대로 파헤쳐 보겠습니다. 2025년 9월 16일 코스피가 마감한 지수입니다. 네, 또 하나의 신기록이 탄생했습니다. 이게 그냥 하루 이틀 오르고 만 게 아니에요. 무려 5거래일 연속으로 사상 최고가를 찍은 거니까 이건 그야말로 역사적인 기록이라고 할 수 있죠. 투자자들은 당연히 환호하고 있는데 전문가들 사이에서는 이 랠리의 진짜 의미가 뭐냐? 이걸 두고 의견이 아주 팽팽하게 맞서고 있습니다. 자, 이 복잡한 현상을 제대로 이해하기 위해서요. 오늘 5단계로 나눠서 한번 살펴보겠습니다. 먼저 어떤 엄청난 기록들이 나왔는지 보고요. 그 이면에 혹시 숨어있는 경고 신호는 없는지 찾아볼 겁니다. 이어서 아니야, 아직 괜찮아 하는 반론도 들어봐야겠죠. 그리고 이 모든 돈은 대체 어디서 오는 건지 추적해보고 마지막으로 가장 중요한 질문에 도달하게 될 겁니다. 그럼 첫 번째, 모두의 이목을 집중시킨 이 놀라운 상승세, 그 숫자들부터 한번 들여다보겠습니다. 정말 놀라운 건 이 랠리의 끈질긴 기세입니다. 거의 일주일 내내 매일같이 신기록을 갈아치웠다는 거잖아요. 이건 보통 일이 아니죠. 맞습니다. 이번 상승은 삼성전자나 SK하이닉스 같은 반도체 대장주들이 거의 다 이끌었다고 해도 과언이 아닌데요. 하지만 한 분석가의 지적처럼 바로 이 점, 그러니까 소수의 특정 종목에만 돈이 몰렸다는 사실이 어쩌면 문제의 시작일 수도 있습니다. 자, 그럼 두 번째로 넘어가서요. 이 화려한 기록들 아래에 숨어있는 좀 불안한 신호들을 한번 살펴보겠습니다. 자, 여기서 아주 이상한 점이 하나 발견됩니다. 분명히 코스피 지수는 막 올라가고 있잖아요. 그런데 정작 시장의 열기, 그러니까 이 에너지라고 할 수 있는 거래 대금은 오히려 줄어들고 있다는 거예요. 이 둘이 지금 따로 놀고 있는 거죠. 이건 뭘 의미할까요? 이 상승세에 모두가 함께 참여하고 있는 건 아니라는 그런 신호일 수 있습니다. 이걸 좀 더 명확하게 보여주는 지표가 있는데요. 바로 ADR, 등락주 선비율입니다. 뭐 복잡하게 생각할 것 없이 간단히 말해서 오늘 오른 주식이 많았나 아니면 내린 주식이 많았나 딱 이걸 보는 겁니다. 그런데 결과가 좀 충격적입니다. 믿기 힘드시겠지만 사상 최고치를 경신한 바로 그날 오른 주식보다 내린 주식이 거의 2배나 더 많았습니다. 이게 무슨 뜻일까요? 네, 소수의 거대 기업 몇몇이 시장 전체를 멱살 잡고 억지로 끌어올리는 동안 사실 대부분의 기업들은 힘들어하고 있었다는 신호입니다. 하지만 진짜 빨간불은 어쩌면 여기에 켜졌을지도 모릅니다. 바로 기록적인 수준으로 불어난 B2, 즉 빚내서 투자하는 그 규모입니다. 주식 투자를 위해 빌린 돈, 이걸 신용거래 융자 잔고라고 하는데요. 이게 무려 22조 원을 넘어서면서 사상 최고치를 또 경신했습니다. 근데 이게 왜 그렇게 중요하냐고요? 과거 데이터로 한번 보세요. 이 금액이 20조 원을 넘었을 때마다 시장은 어김없이 아주 큰 조정을 겪었기 때문입니다. 자, 세 번째 이야기입니다. 여기까지 들으면 좀 불안하시죠? 하지만 이야기는 여기서 끝나지 않습니다. 어떤 분석가들은 완전히 다른 데이터를 보면서 아니다, 이번엔 다르다 라고 아주 강하게 주장하거든요. 이들이 드는 근거는 크게 3가지입니다. 첫째, 시장의 불안감을 나타내는 공포지수는 아직 잠잠하다. 둘째, 단타나 투매를 보여주는 주식 회전율도 과거 과열기 때보다 훨씬 낮다. 그리고 셋째, 심지어 기업 실적 대비 주가 수준도 과거 고점보다 오히려 저렴하다는 겁니다. 그런데 정말 흥미로운 지점이 바로 여기 있습니다. 대체 누가 사고 누가 팔고 있느냐는 거죠. 과거의 거품은 보통 개인 투자자, 즉 개미들이 주도했잖아요. 그런데 이번엔 완전히 정반대입니다. 외국인과 기관이 열심히 사들이는 동안 오히려 개인 투자자들은 주식을 팔고 있습니다. 그렇죠. 나만 뒤처질 순 없어 하는 이런 개인들의 투기 광풍, 이른바 포모 현상이 없다는 점이야말로 아직 시장이 과열 국면이 아니라는 가장 강력한 증거다라는 주장입니다. 그럼 네 번째, 이렇게 시장을 끌어올리는 막대한 외국인 자금은 대체 어디서 오는 걸까요? 그 돈의 출처를 따라가 보겠습니다. 바로 이 숫자입니다. 마이너스 79.4%. 이게 뭐냐면요. 단 일주일 만에 한국 투자자들의 미국 주식 순매수 규모가 이렇게나 급감했다는 뜻입니다. 그러니까 그동안 미국 증시로 향하던 돈의 흐름이 크게 줄어든 겁니다. 마침 달러도 약세로 돌아서자
해외로 나갔던 투자금이 다시 한국 시장으로 유턴하면서 코스피의 불길에 기름을 붓고 있는 셈이죠. 자, 마지막입니다. 이제 우리는 완전히 상반된 두 가지 해석 앞에 서게 됐습니다. 결국 지금 시장을 보는 두 개의 시선이 아주 팽팽하게 맞부딪히고 있는 겁니다. 한쪽에서는 이거 봐라, 몇 개 종목이랑 비주로 쌓아 올린 위험한 거품이다 라고 경고하고 있는 거고요. 다른 한쪽에서는 아니다, 이건 개미들의 광기가 아니라 외국인들이 주도하는 거다. 아직 펑더멘탈도 튼튼하고 더 갈 수 있다. 이렇게 주장하는 거죠. 과연 지금 코스피는 숨가쁜 정점일까요? 아니면 더 높은 곳으로 가기 위한 새로운 출발선일까요? 어쩌면 정답은 이 두 가지 이야기 중 어느 쪽을 더 믿느냐에 달려 있을지도 모릅니다. 여러분은 어떤 신호가 더 중요하다고 생각하시나요? 다음에 어떤 일이 벌어질지 이 두 가지 시각을 모두 이해하는 것에서부터 그 실마리를 찾을 수 있을 겁니다.